মনে দিনে দিনে বুড়া অইতাছি না? আমি মনে দিনে দিনে বুড়া অইতাছি না যে আমি আবার যামুগা জাগা জমি লইয়া? তুই তো বুড়া অইতাছস, তোর মুখ তো আর বুড়া অয় না দেখছি। মুখ জ্বলেটি হই। অত হাজার কথা কইও না। আমি কিন্তু আজ আমার মিজাজটা গরম অই যাইতেছে গা। যাইতাম কানি বাপের বাড়ি। তোর না বে, কইলাম না, তোর তো মজা করতেছি, বাদ দে। আচ্ছা, বাদ দেও। গিয়া কাম করো। আসরে তো যাই আমার দাদিরে লই আইও। মাই, বুড়া বিটিরে কেরে হিয়ান আনতাম বে? বুড়া বিটিরে কেলিগা আনতা? আগে যখন বিয়ার আগে বিটির ধারে থাকতাম, বিটির লাগি যে মায়া লাগে, পেটটা পুরা। এলিগা বিটিরে লই আইবা, বিটি আমার ধারে কদিন থাকবো নে। দেখো সে, ই বিটিরে আনে, ই বিটির ধারে খালা থাকতে গেলে, তাই তো আমার ধারে তুই থাকবে। ই বিটি আছে না, আমার কথা মনে পড়ে বেলে ই বিটির। এলিগা তো আইবো। আর সমস্যা কিতা? ই বিটি থাকবে এক সাইডে, তুমি থাকবে এক সাইডে। দেখো স্যার, কারবারটা ই বিটি, ই বুড়া বিটি মুততে আমার বিছনাটা ভিজাইবো আর বুঝতা না। এই, আমার ই বুড়া দাদি, তুমি কোন সময় দেখছো মুততে উঠতে বিছনার মাঝে? তে আমরার মাঝখানে ই বিটি কেরে থাকতো বে? মাঝখানে থাকবো নি তে, সাইডে থাকবো। মাঝখানে না আমি থাকবো। বিয়া করলাম তোরে, এখন তোর দাদিও বুলে থাকতো। এখন তুমি কিতা চাইতেছো নাই তো? তুমি কিতা চাইতেছো নাই তো? না, চাইতেছি, আইতো। এক কাম কর, তোর দাদি না খালি, তোর আর 14 গুষ্টির আইন রই না, আমি যাইগা বাইর থাকি। না, ই কথাটা কি কইছো? কত দিন ধরে আমরা বাড়ির মানুষরে দাওয়াত দিই না। এক কাম করি, একটা দাওয়াত দিয়া, মনে করো সবাই রান্না খাওয়াই, বুঝছো? অনেক দিন ধরে তো দাওয়াত আর দেই না কেউরে। আমি ভাই না ভাত খাইতাম, তুই এরে দাওয়াত দিয়া না খাওয়াইতে। তুমি কইতাছো এখন বাড়ির কেউরে দাওয়াত দিতাম না। তুমি খাইতা পারো না দেখি এলিগা মানুষরে দাওয়াত দেই না, খাওয়াইতাম না। এই, মানুষে নিজে খাইতা পারে না পাইতা, মানুষের সামনে কিতা কও? তখন কিতা করতাম, তে আমার একটা পথ দেখাই দে। পথ দেখাই দিতাম কিতা? ওই যাইবা দাদিরে লই বেড়া দাওয়াত দিয়াইও। আচ্ছা, আর ভালা কথা। ইয়া, তুমি বুলে তোমার হাড়ের তো মধ্যে মোবাইল দিছিলা? ওয়াল্লা, ই কথা আবার তোরে কেডা কইলো? কেডা আবার কইবো? উনি নানি দামা কানো কুস্তা আনা। তাইনের বইন, হাড়ের তো বইন, মোবাইল দিছে, প্রেম করে মোবাইল দিয়া। আর আমার বইনে কতদিন ধরে একটা মোবাইল চাইতাছে পড়ার লাগি, আমার বইনে দেও না। শুনছো? আমার খালাতো বইনে মোবাইল দিয়া প্রেম করে আর এই বইনে লেখাপড়া করে। তা আমার বইনে লেখাপড়া করে না, তুমি জানো না? আমার বইনে পড়ালেখার মধ্যে কত বালা, আর তোমার বইনে তো মনে করো সারা দিন রাত 24 ঘন্টা হয়তো খালি ফুলাইনদের সাথে মাতে। তো তোর বইনে কি জাত লেখাপড়া করে আমি জানি, তোর বইন শুক্রবার দেখছি কলেজে যায়। কেরে? আমার বইন যে বালা স্টুডেন্ট দেখছো নি? আমার বইন বালা দেখে না শুক্রবার হয় স্কুলে যা, বুঝছো? শুক্রবার যারা স্কুলে যায়, এরা যে কি জাত বালা আমরা বুঝে, মাইনষে বালা করে বুঝে। এই, তুমি কিতা কইতে চাইতাছো? হ্যাঁ? না, কইতাম চাইছি তোর বইন বালা। ও, কইছে তুই কেন এখন আমার বইনে মোবাইল দিতা? এলিগা আমার বইনের নামে উল্টা পাল্টা কথা কইতা তুমি? না, না, তোর বইন তো বালা। সব থেকে দুনিয়ার মধ্যে সব থেকে খারাপ হইলো আমার বইন, আর সব থেকে বালা হইলো তোর বইন। একবারে ঠিক কথাটা কইছো। তোমার বইন যে খারাপ, একবারে ঠিক কথাটা কইছো। এলিগা তো তোমার এখন আমার বালা লাগতাছে। আমার যে কিতা বালা লাগতাছে, ও তোরে কিতা কইতাম আমি? আমার মারছে। ও আল্লাহ, এই তোরে কুন বালা মারলাম বে আমি? কেরে, তুমি তো মারছো, সবাই দেখছে না? আমার কোমরটা কি বেদনা করে করতেছে। তুমি আমারে মারছো। আজকে আমি বাবার বাড়ি যামু। যাও কমু তুমি যে আমারে মারছো। নাই তো আমারে ডাক্তারের ধারে লইয়া যাও। ভাই, অতলা মানুষ তো তোরে মারা লাইছে, কেউ দেখছে না এমন? বেদনা করতেছে, দেখছো নি? বেদনা করে? ও। দেখা রো। মাইরা ও দুষি না মাইরা ও দুষি, আজকে তোর কোমর ভাঙ্গি দুষি। আরে না, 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 ভুল হয়ে গেছে গা। হ্যাঁ? আমি সব সময় মিছা কথা কই, আর কইতাম না। আচ্ছা, যাই গিয়া, বালা শুনতে যাই গিয়া, আমার তোরে কইছি যাইতে গিয়া। আচ্ছা, যাই না, তুমি আমার মারবা নি তা? না, না, যা মারতাম না, যাই গিয়া, যাই গিয়া। না, আমার ঘরে নিয়ে মনে দুইটা দিবা ওই। ও আল্লাহ, কইছি কথা মারতাম না। তোরে কইছি মারতাম না, যাইতে গিয়া। আর মাথাটা খারাপ করে। কারো আজকা এলি বাড়ি যাওয়ার পরে বুঝবে। তোর কোমরের আড্ডি যদি না বাইরে ভাঙছে আজকা। ধন্যবাদ সবাই।